오늘은 페탈 도플러 디텍터 2대 소개시키겠습니다. 허접한 간이형보다는 220V 꼽고 전문 진단용입니다. 하나는 일제고 하나는 바이오닉스 거예요. 바이오닉스가 이걸 카피한 것 같은데, 일단은 키시면은 이 프로브에서 옵니다. 실제로. 일제는 꾹 누르세요. 그래. 그럼 여기 심박수까지 표시됩니다. 방금은 일제가 확실히 더 좋은 것 같아요. 이건 토이토 거고요. 이게 되게 좋은 겁니다. 그다음에 이거는 바이오닉스 거. 두 대 있으니까 필요하신 분은 얘기하십시오. 이게 간이용도 병원에 진단용이니까 쓸만하실 거예요. 네.